중복인간 있어요. 아, 꽤나 있네. 산책 중복인간에. 아, 꽤나 계시구나. 완전 처음. 다들 처음 보시는 분들도 계시기 때문에 오늘 공연도 처음처럼 하겠습니다. 당연히 뭐 그렇지만 처음처럼 어제도 잘 마쳤고 오늘도 일단은 핸드볼에서 하는 올해는 일단 오늘이 마지막이기 때문에 괜찮아요. 마지막이기 때문에 좀 아쉽긴 하지만 오늘은 정말 특히 어제 경험하셨던 분들은 알아서 체력 잘 비축할 거라고 개인적인 생각을 하고 또 처음 오신 분들도 체력 잘 챙기시면 공연 보는데 아주 훨씬 더 많은 도움이 될 것 같습니다. 그 덥다는 문제도 어떻게 좀 해보려고 얘기를 해봤는데 네, 조금은 해결이 됐으면 하네요. 이따가 보실 때도. 그리고 오늘은 어차피 어제 보고 오셨기 때문에 제가 중간에 이미 정해져 있지만 다음 무슨 노래 부를까 이런 아주 그냥 너스레 우스갯소리를 하는 때가 있어요. 그러면 그냥 이미 그거 했기 때문에 그냥 그래 스포를 안 당하고 온 사람이 있을 수도 있구나. 안 했어. 귀여워. 이거 정도는 정하고 가도 되지 않을까? 네. 하지 마요. 아니요. 그래 뭐 부를까 그러면 미워! 이러고. 어차피 그렇게 딴 거 얘기해도 어차피 미워가 나오게 돼 있거든. 그러니까 마음이라도 합쳐서 네, 좋게 재밌게 하면 좋잖아요. 네. 어제는 좀 이렇게 정말 본 공연 전에도 사운드 체크로 보여드리는 거라서 좀 이렇게 이런 흐름으로 갈 거다라고 했는데 이미 처음 오신 분들도 계시지만 또 오늘 오셨던 분들도 계시고 오늘 공연하기 전에 이런 모먼트가 많다라는 걸 좀 보여드리기 위해서 그나마 좀 신나는 걸로 좀 세팅을 해봤어요. 오늘 좀 이게 사운드 체크와 정확한 관련 있는 노래인지는 잘 모르겠습니다만 처음 곡으로는 제가 미워 바로 리허설 VR 리허설 버전으로 또 한번 사운드 체크형 여러분들께 미리 보여드리도록 하겠습니다. 우리 본 공연보다는 적은 인원이지만 이따 볼 공연도 생각하면서 많이 노래 불러주세요. 그러면 미워 들려드릴게요.